ప్రజల సొమ్మే గాని ప్రైవేట్ ఆస్తులే గాని కాన్ రాకుండా మాయమైతే పోయిన ఆ వస్తువులను ఏ దొంగోళ్ళు కొట్టేసిరో కనిపెట్టి పట్టియమని పోలీస్ కంప్లైంట్ ఇచ్చుడు కామన్ ముచ్చట. అయితే గా మహేశ్వరం కాడ ఒక షెరువే కాన్ రాకుండా మాయమైందని పహాడీ షరీఫ్ పోలీసు వాళ్లకు కంప్లైంట్ ఇచ్చిరట అక్కడ ఊరోళ్ళు. పారి షెరువు ఎట్లా మాయమైందో అరుచుకునొద్దాం. రంగారెడ్డి జిల్లా మహేశ్వరం నియోజకవర్గం సర్దార్ నగర్ ఊరిది. ఇగో ఈ సర్దార్ నగర్ ఊరి పక్కకుండే గీ ఏరియాలనే తుమ్మల చెరువు అనే ఒక 8 ఎకరాల జాగల చెరువు ఉండేనట్టు ఒకటి. కానీ ఇప్పుడు చెరువు కాదు కదా, మురికి కుంటంత జాగను కూడా ఇడవకుండా దొరికిన వాళ్ళకి దొరికినంత అన్నట్టు మాయం చేసిరట. ఇక చూడరాదురు చెరువు ఎఫ్టీఎల్ బఫర్ జోన్ల చుట్టూ నాటిన కనిలను ఎట్లా ఊడవేకేసి పారేసిరో. ఇక అందుకే కనబడకుండా పోయిన మా తుమ్మల చెరువును దొరకబట్టి ఇయ్యాలి సార్లు అని పహాడీ షరీఫ్ పోలీసు వాళ్ళకు కంప్లైంట్ ఇచ్చిర్రు ఈ వీళ్ళంతా. మరి చెరువు గాని రాకుంటే ఇరిగేషన్ శాఖ వాళ్ళకో రీసెంట్గా సత్తా చూపెడుతున్న హైడ్రా ఆఫీసులకో పోయి కంప్లైంట్ ఇయ్యాలి. కానీ ఇదేంది పోలీసు వాళ్ళకి కంప్లైంట్ ఇచ్చుడేంది? అదేమన్నా నగలా, నటనా, ఎండా, బంగారమా, పైసలా, లేకుంటే బండా, కారా ఎత్తుకపోయారు కదా అని చెప్పి తెచ్చిస్తందుకు. ఆ చెరువు ఓడో ఎత్తుకపోయారు, ఎవరు ఎత్తుకపోయారో చూస్తే దొరుకుతలేదు. గత 5-6 రోజులు దోలాడి మేము రాష్ట్రకి ఈరోజు పాడిషేర్ పిఎస్లో పోయి సిఐ గారికి ఇచ్చినాం. అయ్యా నాయన మా చెరువు దొరుకుతలేదు, ఈ చెరువు ఎవరో ఎత్తుకపోయారు అదన్నట్టు కథ. కబ్జా అయితే హైడ్రాకో ఇరిగేషన్ వాళ్ళకో ఇస్తుంటివి కానీ మొత్తమే కాని రాకుండా అయింది మా చెరువు. కాబట్టి పోలీసు వాళ్ళకి కంప్లైంట్ ఇస్తున్నాం, పోయిన మా చెరువును తెచ్చేయమని అని అంటుండి అన్న. మేము చిన్నగున్నప్పటి నుంచి కుంట ఉన్నది. అది ఈ మధ్యలో గుట్ట తవ్వి ఆ కుంటలేసి గుట్ట ఫిలప్ చేసిర్రు, కట్ట తీసేసిర్రు, మొత్తం కుంట లేకుండా చేసి ఇప్పుడు ఇక రియల్ ఎస్టేట్లు అది మొత్తం కుంట మాయమైపోయింది చెరువు, తుమ్మల చెరువు. కానీ చెరువులో అంతో ఇంతో కబ్జా పెట్టిరంటే ఏదో కక్కుర్తిగాళ్ళు అని తిట్టుకోవచ్చు. కూలగొట్టించి చెరువులకు మునుపటి కడ తేవచ్చేమో. కానీ చెరువే లేకుంటే అయితే ఎట్లా తెత్తరిగా? 8 ఎకరాల చెరువు అట. అసలు గూగుల్ మ్యాప్లనన్న తుమ్మల చెరువు అని పేరు కొడితే చూపెడుతుందో లేదో మరి. కానీ తినే కూట్ల మన్ను కోసుకున్నట్టు చెరువులే లేకుండా మొత్తానికి మొత్తం మాయం చెత్తురుగా పాడైపోను.